안녕하십니까. 음, 지난번에 예고 드린 것처럼 오늘 미국의 저작거리에서 노래하는 시인들을 마무리하면서 폴 사이먼 네, 가사를 함께 보도록 합시다. 폴 사이먼은 밥 딜런과 같은 해인 1941년에 태어납니다. 제임스 테일러나 짐 크로체보다는 몇 년 선배인 셈이네요. 그렇지만 그들과는 달리 폴 사이먼의 작업에서는 미국이라는 경계를 벗어나 월드 뮤직과 함께 가는 21세기 음악이 나아가야 할 방향까지도 볼 수 있다고 나는 생각합니다. 상당히 개성적인 제임스 테일러나 짐 크로치의 외모와 비교하면 폴 사이먼은 저작거리 한 모퉁이에서 그가 출연했던 1980년 영화 완 트릭 포니에서처럼 빨간 캡 쓰고요. 기타 퉁기며 노래하는 동네 어디에서도 볼 수 있는 평범한 외모를 한 저작거리에 노래하는 시인으로서의 풍모를 지니고 있습니다. 여기에서 풍모라고 하면요. 소박하면서도 진지하고 집중되어 있는 외관상의 특질만 아니라 선율을 타고 가는 가사에서 느껴지는 언어적 감각, 언어와 맺어지는 특별한 관계에서 느껴지는 시적 재능까지 포괄적으로 아울러서 전해지는 느낌을 말합니다. 사실 이 느낌은 내가 시인으로서 싱어송라이터를 선택할 때 중요한 잣대라고 할 수 있죠. 여기에 물론 저작거리의 분위기도 빼놓을 수는 없겠고요. 폴 사이먼은 어릴 때 동네 친구였던 아트 가펑클과 함께 사이먼 앤 가펑클이라는 듀오 그룹 결성해서요. 1960년대 중엽 커다란 주목을 받습니다. 이 듀오는 70년 해체될 때까지 정말 많은 노래를 발표해서 그리고 저작거리 노래하는 시인으로서 폴 사이먼의 재능을 우리가 느낄 수 있는 그런 여러 곡들에서 많은 사람들의 사랑을 받죠. 이 중에 어떤 곡을 선택해도 그 가사가 여운이 풍부한 시임에는 틀림이 없습니다. The Sound of Silence나 I'm a Rock이나 또는 Bridge over Troubled Water 같은 노래들은 이미 제목부터 시 아닌가요? 특히 1964년 첫 번째 앨범에 있던 The Sound of Silence에서 폴 사이먼은 저작거리에 노래하는 시인으로서 자신의 작업에 대한 기본적인 입장을 표명하고 있습니다. Hello Darkness My Friend로 시작하는 이 노래를 어린 시절에 처음 들었을 때 나는 이 노래의 제목인 침묵의 소리가 무언가 초월적인 명상음악적인 의미일 거라고 막연하게 생각했었어요. 솔직히 이 노래의 가사를 본격적으로 생각해 보기 전인 비교적 최근까지도 그렇게 생각했었습니다. 그래서 막상 폴 사이먼이 침묵의 소리에 부정적인 의미를 부여하고 있다는 걸 알고는 좀 놀랐죠. 들리는 선율로만 미루어 본다면 명상음악적인 분위기에서 시작해서 무언가 빛을 찾는 뉴에이지적 성찰로 전개되는 듯한 이 노래에서 침묵의 소리는 실인즉 권력과 통속적인 욕망으로 하여금 우리를 현실에 순응시키고 꼭두각시로 만드는 억압적인 소리입니다. 우리 내면의 좋은 마음을 잠재우는 소리. 폴 사이먼의 시적 어법에 의하면 그 소리가 침묵의 소리입니다. 폴 사이먼은 이렇게 말합니다. 당신들은 바보야. 암세포가 자라듯 침묵도 커지고 있다는 걸 보지 못해. 내 말을 들어봐. 어쩌면 내가 당신들을 도와줄 수 있을지도 몰라. 내가 당신들에게 가 닿을 수 있게 내 손을 잡아줘. 하지만 그의 말은 소리 없이 떨어지는 빗방울 같았고 단지 침묵의 운물 속에서 매가 메아리가 되어 울릴 뿐입니다. 이 부분의 가사입니다. Fool, said I, you do not know. Silence like a cancer grows. Hear my words that I might teach you. Take my arms that I might reach you. But my words like silent raindrops fell and echoed in the wells of silence. 여기에서 fools를 내뱉는
폴 사이먼의 안타까움을 이해하기 위해서는 아무래도 이 부분 바로 전 가사를 보는 것이 좋겠습니다. 앞에서도 말한 것처럼 저작거리에 노래하는 시인으로서 폴 사이먼의 입장이 분명하게 드러나는 가사라고 나는 생각합니다. 나는 창백한 불빛 속에서 10,000도 더 돼 보이는 사람들을 만났는데 그들은 말 건넴 없이 말하고 귀담아 들음 없이 들으며 함께 나누려는 마음도 없이 노래를 부른다고들 목청을 돋워. 그러면서도 누구도 감히 침묵의 소리에 범접하지는 못했지. And in the naked light I saw 10,000 people, maybe more. People talking without speaking. People hearing without listening. People writing songs that voices never share. No one dared disturb the sound of silence. 폴 사이먼이 이 곡을 쓰던 무렵 미국은 정치적이거나 사회적인 진영 이념들로 진통을 겪고 있었습니다. 폴 사이먼 자신도 1963년 존 F 케네디 대통령의 암살로 큰 충격을 받았던 것 같고요. 앞으로 반세기 넘게 저작거리에 노래하는 시인으로서 폴 사이먼의 미덕은 적어도 내 생각에는 그러한 대립과 갈등, 때로는 삶에서 피해갈 수 없는 슬픔과 우여곡절들을 차분한 시인의 감성으로 감싸 안아 담담하게 노래하는 균형과 절제에 있습니다. 그러면 이 시기의 폴 사이먼 노래 중에 Homeward Bound의 가사를 한번 볼까요? 누구라도 붙일 수 있는 제목이면서도 저작거리에 노래하는 시인이라는 폴 사이먼의 이미지에 적당한 제목이기도 해서요. 이 노래의 시가 궁금하다는 생각이 듭니다. 이 노래는 저작거리에 노래하는 시인을 다룹니다. 그는 노래의 앞부분에서 자신을 시인이자 1인 밴드라고 소개합니다. 동가식 서가숙 해가며 낯선 사람들 속에서 노래를 부르는 그는 아스라이 고향을 그리워합니다. 아마도 미루어 짐작건대 고향에는 사랑했던 연인의 무덤이 있는 듯 싶습니다. 여기까지는 저작거리에 감상적인 상투성이 짙게 배어있는 가사라 할 수 있죠. 그런데 후반부에 그러나 내가 쓴 가사들은 새 속에 찌들어진 메아리가 되어 텅 빈 화음으로 내게로 다시 돌아와. But all my words come back to me in shades of mediocrity like emptiness in my harmony. 라는 한 소절에서 저작거리에 노래하는 시인으로서 폴 사이먼의 존재가 드러납니다. 이 곡을 쓸 때 아직 20대 초반이었던 청년이었던 폴 사이먼은 이미 저작거리에서 노래하는 가수로서 저작거리의 한계를 나름대로 뼈저리게 느꼈던 모양입니다. 만일 그가 저작거리에서 지금까지 부르던 노래들을 되풀이해 부르면서 자신에게 주어진 역할에 충실히 신용이나 하는 존재로서 거울 속의 자신을 바라보았다면 이건 슬픈 일이죠. 그래서 그는 나를 위로해 줄 이가 어디에 있을까? I need someone to comfort me 라며 힘들어합니다. 하지만 폴 사이먼의 노래는 결코 새 속에 찌들어진 메아리에 머문 적이 없죠. 바로 그렇기 때문에 Homeward Bound 같은 노래를 부를 수도 있는 거고요. 이 노래에는 저작거리에 노래하는 시인으로서 자신이 살아야 할 모습을 폴 사이먼 스스로 확인하며 그리고 있는 느낌이 있습니다. 긴 이야기를 짧게 줄이자면 폴 사이먼의 미덕은 자신이 부르는 노래와 자신의 삶이 둘이 아닐 거라는 인상을 주는 언행일치의 신뢰감입니다. 앞에서도 언급했던 1980년 그가 주인공으로 출연했던 영화 웨골스 조랑말 원트릭 포니에서도 그는 저작거리에 노래하는 시인으로서 충실히 자신의 모습을 재현합니다. 그러면 미국의 저작거리에서 노래하는 시인들 편을 폴 사이먼의 노래 원트릭 포니로 마무리할까요? 의미 없는 선택은 아닐 거라고 생각합니다. 이 노래에서 웨골스 조랑말은 저작거리에서 재주를 부리는 말입니다. 할 수 있는 재주도 하나뿐이 없습니다. 하지만 웨골스 조랑말은
자신의 유일한 수입원에 부끄럽지 않게 언제나 최선을 다합니다. 무엇보다도 잡생각이 없죠. 관객들이 자신에게 기대하는 것, 그리고 자신이 할 수 있는 것에만 몰입합니다. 내가 외골수라고 번역한 원트릭은 원래 재주가 하나뿐인 이란 뜻입니다. 사실 폴 사이먼의 경우 저작거리에서 노래하는 재주, 그 하나만으로도 벅찬데 세상은 이것저것 잡다한 머리 굴림을 요구하죠. 이 노래의 후렴 부분, 핵심적인 가사에서 여러분도 나처럼 폴 사이먼의 마음을 느낄 수 있으리라고 나는 믿어 의심치 않습니다. 그럼 후렴 부분의 가사를 한번 보시겠습니까? He looks so easy. He looks so clean. He moves like God's immaculate machine. He makes me think about all of these extra movements I make and all of this herky-jerky motion and the bag of tricks it takes to get me through my working day. 저작거리 서커스에서 춤추는 외골수 조랑말은 할 수 있는 동작들이 그렇게 많지는 않습니다. 하지만 그가 움직일 때 그는 정말 품이 있고 당당합니다. 조금도 억지스럽지 않게. 그러면서도 얼마나 쉬워 보이는지요. 그는 마치 신이 창조한 티 한 점 없는 존재처럼 그렇게나 투명해 보입니다. 이 지점에서 호머드 바운드에서 우리가 보았던 폴 사이먼의 부끄러움과 자기 반성이 다시 시작됩니다. 그는 스스로 외골수 조랑말과 비교해서 자신의 노래들과 몸짓들이 얼마나 초라한지, 기타 케이스에 잔뜩 꾸려 넣은 자신의 작품들이 얼마나 자질구레한 눈속임처럼 느껴지는지 헐리우드 액션 없이 부끄러워하죠. 그가 외골수 조랑말에게 바치는 다음과 같은 헌사가 실인즉 자신의 묘비명이기를 폴 사이먼은 가사에 진심을 실어 노래합니다. 예, 나는 이 노래에서 그렇게 느꼈습니다. 실패하든 성공하든 그는 자신이 할 수 있는 것만 할 거야. 그러고 나선 그는 잡풀 위에 편히 몸을 뉘이겠지. 그는 삶의 마지막 순간까지 오로지 외골수 조랑말일 거라고. He either fails or he succeeds. He gives his testimony. Then he relaxes in the wheeze. He's got one trick to last a lifetime. But that's all a pony needs. 예, 폴 사이먼은 할 줄 아는 거라곤 노래를 만들고 노래를 부르는 것뿐이 없었던. 하지만 결코 자기 만족에 머물지 않고 항상 자신의 작업에 긍지와 책임감을 느끼며 노래하고 싶었던 저작거리의 시인입니다. 적어도 내가 아는 한 그렇습니다. 예, 오늘 미국 저작거리에 노래하는 시인들을 마무리하면서 폴 사이먼의 가사를 함께 우리 검토해 보았습니다. 그럼 이제 다음 우리 캐나다로 넘어가면서 다시 봅시다. 오늘도 수고 많았습니다. 그럼 다음에 볼 때까지 안녕.